barquilha, um saco, molho e bate. 手不能放出来啊，小心船夹到手啊，小朋友明明。Filhinho, traz barquilha, um saco, molho e bate. बहुत बेसी और माने बोले नुतुलु जा बहुत स्पीड हन बहुत बेसी हां स्पीड हन बहुत तेटे कोनটো मार्को प्लस खाও এইটো এও ঠিক আছে যে কথাটো আজিকালি হেতু এটা মই মানুহ দেখিছেনে কৰবাত ঘৰবোৰ ঘৰবিলাক ঘৰৰ ভিতৰত নহয়